హలో పీపుల్, వెల్కమ్ టు మై ఛానల్ హోమ్ క్లౌడ్. ఈరోజు నేను చేసే రెసిపీ వచ్చేసి హోమ్ మేడ్ పానీపూరి అండి. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ వచ్చేసి 1 కప్ రవ్వ, 2 స్కూప్స్ మైదా అండ్ కొరియండర్ అండి, మింట్ అండ్ 1 చిల్లీ అండ్ లెమన్ అండ్ జింజర్ అండ్ 2 పొటాటోస్ అండి. ఇందులో కొంచెం సాల్ట్, సోడా అండ్ స్పైసెస్ పెట్టుకున్నాను. అండ్ టామరిన్ కూడా కావాలండి. ఇప్పుడు వచ్చేసి మనం పూరి ఎలా తయారు చేసుకుందాం చూద్దాము. 1 కప్ రవ్వ వేసుకోవాలండి, వచ్చేసి సాల్ట్ అండి, నెక్స్ట్ సోడా. ఇప్పుడు నేను ఇందులో వాటర్ వేసుకొని కలుపుకోవాలండి డౌ లాగా. సో నేను హీట్ వాటర్ పెట్టుకున్నాను. ఏ ప్యాన్ అయినా తీసుకోవచ్చండి, దట్స్ యువర్ విష్ అండి. సో ఇప్పుడు ఇలా గోరువెచ్చగా చేసుకోవాలి. మరి ఎక్కువ పెట్టుకుంటే చేయి కాలిపోతుందండి, చూసుకోండి. కొంచెం వీట్ ఫ్లవర్తో కూడా చేసుకోవచ్చు, కానీ ఫస్ట్ టైం చేసే వాళ్ళకి మైదాతో అయితే సాఫ్ట్గా వచ్చేస్తుంది, ఈజీగా అయిపోతుందండి. సో నేను అందుకే ఇలా చేస్తున్నాను. ఇవి వేడైపోయాయండి. ఇలా మెల్లగా తీసుకొని చేసుకోవాలండి. చూడండి, మరి గట్టి కాకుండా మరి మెత్తగా కాకుండా చేసుకోవాలి అండి. ఇప్పుడు ఒక 30 మినిట్స్ అయిపోయిందండి, చూసేద్దాం మనం. చాలా చక్కగా అయిందండి. ఇప్పుడు నేను ఇక్కడ ఒక హాఫ్ తీసుకున్నానండి, ఒక హాఫ్ సపరేట్గా పెట్టాను. ఇప్పుడు మనం ఇలా ఆయిల్ రబ్ చేసుకోవాలండి స్లైట్గా. నెక్స్ట్ పిండి వేసుకోవాలి. పిండి అలా చేసుకోవాలి, ఇలాగా. ఏ కట్టర్ అయినా యూజ్ చేసుకోవచ్చు, క్యాప్. ఇప్పుడు ఈ విధంగా ఒక్కొక్కటి మెల్లిగా తీసుకొని ఇందులో వేసేసుకోవాలండి. నేను ఇంకొకటి కూడా మీకు చూపిస్తాను. నెక్స్ట్ ఈ క్యాప్ తోటి చేస్తున్నానండి, చిన్న వాటితోటి. ఇలా అనేసి ఇలా సైడ్ ఇక్కడ నుంచి తీసేయాలండి, ఇట్లా ఈజీగా వచ్చేస్తుంది. ఒక ప్లేట్లో తీసేసుకొని మళ్ళీ మిగిలిన హాఫ్ మాత్రం ఇట్లా తడిగుడ్డ కంపల్సరీ వేయాలండి. నెక్స్ట్ దీంతో మళ్ళీ ఇంకో డో చేయొచ్చు. ఇప్పుడు నేను ప్యాన్ హీట్ పెట్టుకున్నానండి, ఆయిల్ వేసుకున్నాను. మీడియం ఫ్లేమ్ నుంచి లో ఫ్లేమ్ వరకు పెంచుకుంటూ కాల్చుకోవాలి. మనం ఈ విధంగా కాల్చుకోవాలండి. చూసారు కదా, చూడండి. నేను మళ్ళీ మీకోసం ఇంకోటి వేస్తాను. ఎలా కాబట్టి మీరు చిన్నగా ఏదైనా తీసుకొని చేసుకోవచ్చు. హోమ్ మేడ్ పానీపూరి డన్ అండి. లాక్డౌన్లో మా పాపకి చాలా ఇష్టమైన పానీపూరి. సో కట్ చేసుకొని ఇందులో వేసుకొని 2 విజిల్స్ అయిపోయినాయండి. నెక్స్ట్ ఇక్కడ చింతపండు రసం తీసుకొని పెట్టుకున్నాను. నెక్స్ట్ ఇక్కడికి వచ్చేసి కొరియండర్, మింట్ అండ్ చిల్లీ అండ్ జింజర్, లిటిల్ బిట్ లెమన్ జ్యూస్ అండి, ఒక ఫ్లేవర్ ఇస్తుంది మనకి. నెక్స్ట్ 3 విజిల్స్ అయిపోయాయండి. నేను గ్రైండ్ చేసుకొని ఇలా మెత్తగా గ్రైండ్ చేసుకున్నానండి. గ్రైండ్ చేసుకొని ఇందులో ట్రాన్స్ఫర్ చేసేసుకున్నాను. ఇప్పుడు చాట్ మసాలా, నెక్స్ట్ వచ్చేసి క్యూమిన్ పౌడర్ అండి. ఈ 2 వేసి కొంచెం సాల్ట్ వేసుకొని పట్టుకున్నాను. ఈ 2 ఇలా చాలా మంచిగా కలవాలండి. కారం కావాలంటే కారం వేసుకోవచ్చు, అది మీ ఇష్టం. ఇప్పుడు ఈ ఆలుగడ్డలు పీల్ తీసేయాలండి. పీల్ తీసేసి స్మాషర్తో స్మాష్ చేసుకోవాలి. నెక్స్ట్ వచ్చేసి నేను ఆనియన్ వేసానండి. ఇందులో కారం, క్యూమిన్ పౌడర్ అండ్ చాట్ మసాలా అండ్ సాల్ట్ వేసి మిక్స్ చేసుకోవాలండి. అంతే, మనకి కర్రీ అయిపోయినట్టే.
చూడండి మొత్తం అయిపోయింది. దిస్ ఈజ్ మై హోమ్ మేడ్ పానీపూరి అండి. లైక్ సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ని. థ్యాంక్ యూ సో మచ్.